想唔想睇啊？但係你係咪都要有個師傅去教一教你先啊？係啊，好一定要。好，咁呢個時候咧，我哋請我哋嘅拉茶師傅啦嚟到台上面啦，哇！俾掌聲佢。好啦。Mungkin aja ay macam-macam buat ya. So kata ay tak pandai buat ya. 主持你要翻譯一下你啱啱講咗啲咩先？我啱啱係話我要請佢，即係要教我點樣，即係要耐心地教我點樣啦，因為我唔識。你可唔可以同我哋用翻你個馬來問佢有啲咩嘅技巧你要留意咧？Oh, kalau nak buat yang teh tarik ni kan ada apa teknik tak yang kita mesti tahu? Tak ada. Dia just tarik macam ni je. So, 佢話咧冇技巧，拉就啱㗎啦。真係咁簡單。佢真係咁講㗎。咁你覺得你有冇信心可以做到咧？我應該 OK 嘅。你 OK 啊？OK 嘅。咁呢個時候嗱，我企過嚟，我幫你揸住支筆，因為我相信你都冇手㗎啦，交俾你啦。我見佢咧個距離咧越拉越高啊！你覺得你可以拉得幾高咧？dekat sampai jauh kan? Okey, dah siap lu. Pusing balik. Lagi sekali. 再嚟多次係咪啊？有信心喎，你有晒鋪喎，越拉越開心係嘛？一陣我就轉身㗎啦。嗱，你可唔可以拉多一次俾我哋嘅傳媒朋友？你睇下可唔可以 hold 住你嗰個拉長板嘅？係啦，等我哋可以捕捉到呢一張相。嚟啦喎，1、2、3。哇 ！hold 住，快啲！哇！犀利！係咪玩得好開心啊？好開心啊！我唔唱歌啦，我轉行做拉茶，我開翻間拉茶店。一定有好多人嚟幫襯你，我見你拉得好開心啊！個任務未完㗎。呢個時候咧，要請我哋台下幾位嘅嘉賓去品嚐你啱啱嘅拉茶啦！哇！